এন্দুয়ে তো মাজারর যাইলে উগ্গা সালাম দে, ঠিক না বেঠিক? ওয়াবি অলে মাজার ভাঙ্গে দে নইলো। চিটাগাঙত ভাঙ্গিছে। অ বইন ফুত, লাল সুতা কারে হয় দে ইবি? ইক্যা হুজুর তোরা বেগ্গুন ওয়াবি দিয়ে ভাঙ্গ, তো চাই এডে ভাঙ্গ। চাই এডে যাই এডে শাহ মোহসেন অলিয়ে কিনা হামলা গইত্তো। হুঁরি হুঁরি গলাই ফেলাইবো। তো শিরিকির ফতোয়া দইন অলি হডে গেল? ওয়া, নবীরে নূর হইলে শিরিক অয়। ইন্ডিয়াত্তুন আইস্যে দে নুরানি জর্দা খাইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গইজ্জে যাতে শিরিক ন? কিরে ওয়া, গাল ইয়ান লাল কা অইয়ে? হদে নুরানি জর্দা খাই দে জর্দা। নুরানি। আতাশ টুয়ো গুঁড়ো দিয়েরে টইন এক্কান ছাই দিয়ে, ইয়ান কি? হদে নুরানি মাদ্রাসা। বাইনচোদর বাইয়ুর। টইনর গাছ যদি নূর অয়, ইন্ডিয়াত্তুন হদুন আদা ফাতা আইস্যে দে যদি নূর অয়, নবী নূর ন? হত্তর কমবখত বলা দেখো নাই। ওয়াবি অলে জীবনত হইবো না? হইয়ে না কোনোদিন? খালি হবে দে, নামাজ ফরো, রোজা রাখো, হইস্যা গরি ঢিলা গরো। ইন ছাড়া ইন কোনোদিন হইতো ন হবে। ইন হইলে মাইনষর মরার রুহ জিন্দা অয়। কি হইতাম চাইর? তাও তো অনরা মাঝে মধ্যে ইন মাইয়াফোয়া ঘর দুয়ার আনি বউ বানো। ফুসার লইলে হদে আঁই তৈয়ব শাহ হুজুরর শাগরিদ, আঁই আলী শাহ রহমত হুজুরর শাগরিদ, আঁই ফল্লার শাগরিদ, আঁই মাইজভান্ডারর শাগরিদ। আত্মীয়তা গরে দে ওয়াবির লই। বাছি বুঝি খাইয়ো। নইলে কলমা আইস্তো না গালদি। গু আইবো গু, দলা দলা গু আইবো। কলমা আইস্তো না। বাছি বুঝি খাইয়ো। ওবা, মুসলমানর ডুলা ইবে বাছি বুঝি লঅন ন ফরিবো? খালত দিয়ো। ওবা, চা থাইলে গুরো গুরো দুয়ো তিন এনে কিনে খাবো। বানাই বানাই দিতো হইবো দে, মারে মা, হদ্দুর বয়স অইয়ে, একিনে একিনে চা খাবো। ওবা, হতা খেয়াল গইজ্জো। ওয়াবি অল তো এডে গেড়ি বছরত খাইল ফাইজ্জুম। এনো বিরিশ দুয়ো দুই মিক্কাত্তুন নাইলে এক্কুরে। ডুস খাইলে হত্তা, হুন্ন থাইবো, হুন্ন যাইবো। ঠিক না বেঠিক? এক্কুরে নন বাইজ্জে বুঝি তে না হুন্ন সরস, হুন্ন নিরুষ। নার গুড়া তুল্লা তে এক্কুরে। এই যারা নুরুন নবীর লই ফরিচয় গইজ্জে, রুহর জগতত, ইতারা দুনিয়াত আইলে নবী মার্কা অইবো, নবীর ফক্কা বেগ্গিন ভালা লাগে। আর হদুন বলুয়া খাতার মাঝে গাইট্টে গরি থিয়ে লই ন যার, ফরিচয় গরি ফেলাই ন যার, গাইট্টে গরে। তা হাদিস শরীফে হদ্দে, ওমা তানাকারা মিনহা। হাদিস ইবা রেওয়ায়েত গইজ্জে দে হযরত মা আয়েশা ওয়া। যিবা মাইয়াফোয়া অলর মাঝে 1 নম্বর রাবি। সম্মিলিত মেধা তালিকার 2 নম্বর রাবি। মাইয়াফোয়া মরতফোয়ার ভিতরে 2 নম্বর। সাইয়েদিনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা 1 নম্বর। আর মাইয়াফোয়া অলর ভিতরে 1 নম্বর মুহাদ্দিস, রাবি হাদিস, আর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা। হদে, ওমা তানাকারা মিনহা, যারা গাইট্টে গইজ্জে, খাতার ভিতরত্তুন ন যায়, খাতারত্তুন নেলি ন যায়, গাইট্টে গইজ্জে। হদে ইখতালাফা, ইতারা দুনিয়াত আইলে ইখতিলাফ গরিবো। মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ সালাম হডে ফাইলে, পীর মুর্শিদ হডে ফাইলে, ওরস ফাতিহা হডে ফাইলে, চাইরদিনা চালিশা হডে ফাইলে, সাইয়ালুডি হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, হতে হতে দুনিয়াও সুন্দর, ফরিচয়র পর্ব শেষ। ফরিচয় ফুরুইয়ে। রুহ হুজুরর গনে আছে। হঠাৎ গরি আরেক্কান রুহ আইয়েরে বলে, এই স্পিকার দুনুয়া যেডিল্যা, এডিল্যা বরাবর গরি থিয়ে এনে। ইতারা বেগ্গুন খাতারত আছে। হদে কিরে, কিরে? এতক্ষণ রুহ দেইক্কিলাম দে এক্কান। ইয়া দেখি দে দুইয়ান। চাইর অইয়ে। চাইরে আগর রুহ মোবারক ইতারা চিনের। ইয়ানে নোয়া যিয়ান আইয়েরে থিয়ে ডাগদি, ইয়ানর ফিছদি, ইয়ান দি ধরিয়েরে এক খাতার, দুই খাতার, তিন খাতার, চাইর খাতার ফিছে নামাই দিল। ইয়ান আবার আইয়েরে ডাগদি থিয়ে। ইভাবে তিনবার নামাই, তিনবার আইয়েরে থিয়ে। হদে ওয়া কিরে, তোঁয়ারে আঁই তিনবার দর নামাই দিলাম, চাইর খাতার ফিছে, তুঁই বারবার আঁর ঢাকদি আইয়েরে থিয়াও দে কিল্লাই? এত্তে বলে আদ্দুন জোর গরি জবান ছুটি গেইয়ে, সৈয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ। হুজুর, আঁই ইচ্ছা গরি অনর ফাশদি থিয়াই দি ন। বেয়াদবির নিয়তে অনর ফাশদি থিয়াই দি ন। লামকানর খোদা আঁরে অর্ডার গইজ্জে যে অনর ফাশদি আইয়েরে, অনর লয় বাজিয়েরে থিয়াইবাল্লাই। তইলে রুহর জগতত হুজুর গাউসে পাক ইবা নবীরে চিনে না ন চিনে? তাইলে এডে আদব গইজ্জে না ন গরে? তই আদব গরনর হারনে নবী বলে ডোঁয়া মেলি দি হদে, আইয়ো, আঁর সিনার লয় এক্কিনি বাজো। তোঁয়াত্তে ক্ষমতা আছে আঁর ঢাকদি থিয়াইবাল্লাই। কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমাম অলি আল্লাহর, আর আঁই নবী অলর ইমাম। সুতরাং দুনু ইমামরে আজিয়া কোটি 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 রুহর জগতরে ফরিচয় গরাই দিবাল্লাই খোদায় আঁর ঢাকদি আইয়েরে তোঁয়ারে থিয়া গইত্তো হইয়ে দে। হদে বা, আঁই তোঁয়ারে নামাই দিয়ি দে, এডে এক্কান হেকমত আছে। হদে হুজুর, কি হেকমত? হদে বা, তইলে উনো, আঁই হইতি থাকি, আঁই দুনিয়াত যাইয়ুম। এই চঅ, রুহর জগতত থাকতে দুনিয়াত কিরবি নবী হই ফেলার। সুবহানাল্লাহ হঅ না। আচ্ছা, যিবা রুহর জগতত থাকতে দুনিয়ার কথা হইত ফারে, ইবা দুনিয়াত আইয়েরে কবরর কথা হইত ন ফারে? হদে বা, আঁই দুনিয়াত যাইয়ুম। দেইক্কুম নে বেগ্গুন খোদার বিরুদ্ধে, যে খোদায় এত সুন্দর শরীর দিয়ে, চোখ দিয়ে, কান দিয়ে, জিব্বা দিয়ে, এত সুন্দর এক্কান বডি দিয়ে, ওই খোদারে বেগ্গুন ভুলি গিয়ে গই। কে গাছ পূজা গরিবো, কে বাঁশ পূজা গরিবো, কে ফাত্তর পূজা গরিবো, কে সূর্য পূজা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হঅর, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা পূজা গরিবো। তখন আঁই সাহস গরি একজন নামি যাইয়ুম দে মাঢত, উগ্গা খোদার ফরিচয় দিবাল্লাই। ফরিচয় দেতে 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 আঁরে বউত নির্যাতন গরিবো। আঁরে নামাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়া জাম গরি দিবো। আঁরে ফিছদিত্তুন ফাত্তর মারিবো। ডঁর ডঁর গাত গরি এডে কেডা দিয়েরিবো। ওরে আঁই যুদ্ধর ময়দানত গেলে ফেডর ভুকে ফাত্তর বাইন্দুম। এডিল্লা হষ্ট স্বীকার গইত্তে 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 আঁর 63 বছর হায়াত আঁই দুনিয়াত থাইক্কুম। এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে। আঁই মক্কা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মদিনা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা, ওরে আঁই বেগ্গিন মুসলমানর দখলত দি ফেলাইয়ুম, মুজদালিফা বেগ্গিন মুসলমানর দখলত দিয়ুম। সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দি, 63 বছর হায়াত অইলে আঁই আস্তে গরি দুনিয়াত্তুন ফর্দা অই যাইয়ুম। সুবহানাল্লাহ। রুহর জগতত থাকতে দুনিয়ার বেগ্গিন নবী হই ফেলাইত ফারে। বড় গরি হঅ সুবহানাল্লাহ। হদে আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, তখন 30 বছর ফইজ্জন্ত ইসলাম বড় সুন্দর চলিবো। আঁই যেভাবে দিয়েছি, এইভাবে ইসলাম সুন্দর চলিবো 30 বছর। সিদ্দিক আকবরর জমানা, ফারুক আজমর জমানা, ওসমান জিন্নুরাইনর জমানা, মাওলা আলী শেরে খোদার জমানা ফইজ্জন্ত সুন্দর ইসলাম চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, গুনে ধরিবো। গুনে যেন গাছরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্লা ইসলামরে বেরামে ধরিয়েরে ইসলামরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। এনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন আরা গরি বারি যাইবো গই, মদিনা শরীফত্তুন আরা গরি বারি যাইবো গই, বারিয়েরে ইরাকর জমিনত যাইবো, ইরাকর গলি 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 গিয়ে আঁডিবো দে, এন উগ্গা ব্যক্তি হনো ফাইয়ুম না। আঁরা আঁট্টু হাই ফরি যাইবার টাইম অইয়ে দে, আঁরা ইসলাম আঁট্টু হাই জমিনত ফরি যাইবার টাইম অইয়ে দে। এ দুরুদ আঁরারে আবার তুলি দিবার লাই, আঁরারে আবার জিন্দা গরি দিবার লাই উগ্গা মানুষ ফাইয়ুম না। যেত্তে বলে তোয়াইবো, তোয়াতে তোয়াতে আতিক্কা গিলান শহরর মইধ্যে, ওরে রমজান শরীফর ফইল্লার রাতিয়া, আঁর খোদায় তোঁয়ারে আবু মুসা সালে জঙ্গির ঘরদি, উম্মুল খায়র ফাতেমার ঘরদি, রমজানর ফইল্লার তারিখত তোঁয়ারে গিলান শহরত যেত্তে ফাটাই দিবো, তুঁই বলে যাই মাত্তর এ মার দুধ হাইয়েরে রোজা রাখি দিবা দে, আজইন্নে আবার মার দুধ দিয়েরে ইফতার গরিবা। এডিল্লা 30 দিন 30 রোজা মার দুধ দি রাখিবা, মার দুধ হাইয়েরে সেহরি অইবো দে মার দুধ, ইফতার গরিবা দে মার দুধ দি। তোঁয়ার এই 30 দিনর তিনটে কেরামত দেখি মানুষ আশ্চর্য অইবো দে, লেদা বাছা কেনে রোজা ফালন গরে, মার দুধ হাইয়েরে সেহরি, মার দুধ দিয়েরে ইফতার। তোঁয়ার এই তিনটা কেরামত দেখি লক্ষ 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 ইহুদি নাসারা মুসলমান অই যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। তার মানে তুঁই দুনিয়াত যঅনর ফোঁয়ারে ফোঁয়ারে ইসলাম জিন্দা অই যাইবো গই। মরি গেইয়ে দে ইসলাম ইন কি অই যাইবো গই? এতাল্লাই আঁই তোঁয়ার নাম দিয়ুম দে মহিউদ্দিন। তোঁয়ার নাম দিয়ুম দে কি? মহিউদ্দিন। আর এডে রুহর জগতত তোঁয়ার নাম অইয়ে দে মহিউদ্দিন। আর দুনিয়ার মইধ্যে গেলে তোঁয়ার নাম অইবো দে আব্দুল কাদের। দুনিয়াত গেলে তোঁয়ার নাম কি অইবো? আর এডে এই জগতর মইধ্যে তুঁই মহিউদ্দিন। বড় গরি হঅ সুবহানাল্লাহ। ইন বড় আধ্যাত্মিক জগতর কথা। ইন এক্কানা কিতাব তোয়াইলেও ফাইতা ন। ইন হউগ্গা কিতাবর এক্কানত গরি, অলি আল্লার নজর অইলে ইন বেগ্গিন গোছাইত ফারে দে, নইলে সহজে গোছাইত ন ফারে। তই বা, আঁই তোঁয়ারে তাল্লাই চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে যাইতাম হই দিবো। চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে দুনিয়াত যাইতাম হই দিবো। সুবহানাল্লাহ। আচ্ছা হুজুর, আঁই মানি লই। আঁর দ্বারা ইসলাম জিন্দা অইবো। হদ্দে, আঁই মানি লই হুজুর। তো ইসলাম আঁর দ্বারা জিন্দা অইলে ইসলামর ফায়দা অইবো। হদ্দে, হুজুর, আঁর কি ফায়দা অইবো? আঁই তো কি সুন্দর এক্কান পজিশন ফাই। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নুরুন নবীর ফাশে এক্কান জাগা ফাই। হুজুর, আঁই এদ্দুর ফিছে গেলে গই, আর হত্তো জাগা ইয়ান ফাইয়ুম? অনে আঁরে ওয়াদা দিয়ো, আর হনো সমত এডিল্লা ঢাক দি আনিবা বুলি ওয়াদা দিয়ো। তইলে আঁই চাইর কাতার ন, প্রয়োজনে আষ্ট কাতার ফিছে দি যাইয়ুম। বড় গরি হঅ সুবহান। অলি আল্লাহ অলে খুশি খুশি লই ফেলি যিনি বেক্কে। হদ্দে বা তইলে শুনো, এন এক্কান নিরঞ্জন জাগাত আঁই যাইয়ুম দে, এডে শুধু তোঁয়ারে নিয়ুম দে, এডে আর কিয়ারে নিতাম ন। হুজুর, জাগা ইয়ানর নাম হঅ। হদ্দে আঁই যেত্তে দুনিয়াত যাইয়ুম, আঁই ইসলাম প্রচার গইত্তে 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 আঁরে মারিবো দে, আঁরে রক্তাক্ত গরি দিবো, মক্কাবাসী অলে হষ্ট দিবো। আঁই শেষ প্রান্তে মক্কা ছাড়িয়েরে তাইফর জমিনত যাইয়ুম, ইসলাম প্রচার গরিবার লাই। এডে আঁরে মারিয়েরে বেহুঁশ গরি দিবো, রক্তাক্ত গরি দিবো। তাইফর জমিনত্তুন মাইরধর হাইয়েরে গভীর রাতি আই যাইয়ুম। আইয়েরে বন্ধু বান্ধব থাকিবো দুই চাইরজন, ইতারারে আঁই ঘর দুয়ারে যাইতো গই হইয়ুম, তোঁয়ারা ঘরত যঅ গই, আঁই হডে যাইয়ুম? আঁই ঘর উজো চাইলেও আঁধার, বাআদি চাইলেও আঁধার। আঁর ঘরদি আঁর বিবি খদিজা দুনিয়াত্তুন গেইয়ে গই। আঁই ঘর উজো চাই ন ফারির, বাআদি গেলে আঁর চাচা আবু তালেব গেইয়ে গই, বাআদি চাই ন ফারির। সুতরাং আঁই আজিয়া আল্লার ঘরর চৌট ধরিয়েরে, আল্লার ঘরর লয় আঁর গাল্লান বাজাই দিয়েরে, বেড়া বেড়া হাইন্দুম দে। আল্লাহ, তুই আঁর হদিক্কিন ফরীক্ষা লবি হঅ। তোর ফরীক্ষা বেক্কিন দিবার লাই রাজি আছি। বড় গরি হঅ, সুবহানাল্লাহ। যহন আঁই আল্লার ঘর ধরিয়েরে হাইন্দুম, এই যে আজি সাব অলে আল্লার ঘরত চৌড় তার দে, ইয়ান সুন্নতে রসুল। মেরাজর রাতিয়া বলে নবী তার দিয়েরে হাইন্দিল। এই আল্লার ঘরত চৌড় তার দিয়েরে হান্দে। হদ্দে যেত্তে আল্লার ঘরত চৌড় ধরি হাইন্দুম, আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। দেইখ্যন, রুহর জগতত থাই নবী বেয়াগ্গিন হইবিলা। আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লাহ তহন জিবরিলরে ডাক দি হইবো দে, জিবরিল, যা, আসমানি জগৎ সাজাই ফেলা। আল্লাহ হদ্দে, অলি আল্লাহ অলত্তে হনো ভয় নাই। চাই। ইন্না আউলিয়াল্লাহে, আবার আলা হইয়া গদি। হুঁশিয়ার, সাবধান, খবরদার। এন হই, আবার উগ্গা হরফে তাকিদ। ইন্না আউলিয়াল্লাহে, নিশ্চয় আল্লাহর অলি অল ইতারা, লা খাউফুন আলাইহিম ফিল আখিরাতি। তফসিরর মধ্যে উগ্গা শব্দ বাড়াই। ইয়ান তফসিরর মধ্যে বাড়াই, তারা কোরআন শরীফ বাড়াই ন ফারে। হদ্দে আখিরাতর মধ্যে অলি আল্লাহ অলত্তে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মধ্যে অলি আল্লাহ অলত্তে হনো পেরেশানি নাই। চন, আঁরাত্তে দুনিয়ার মধ্যে পেরেশানি মুক্ত হনো কেউ নাই। আছে না যে? অইছে ন মাতে। একজন, যে হনো কেউ এক্কান এক্কান পেরেশানি আছে না নাই? সদর হদ্দে হুজুর, বেচাকিনা এব্বারে কমি গিয়ে। ইয়ানো কি পেরেশানি নয় নে? পেরেশানি মুক্ত দুনিয়াত হনো কেউ নাই। আখিরাতর মধ্যে অলি আল্লাহ অলত্তে ভয় নাই, কিন্তু আঁরাত্তে গাঁঠি গাঁঠি ভয় আছে না নাই? যেন আখিরাত কারে কয়? আখিরাত কয় দে, যে সমত মউতর বিছানাত আজরাইল আই যাগই। তে আজরাইলরে যদি চোগে দেখি ফেলাই দে অয়, হদ্দে ইত্তুন আখিরাত শুরু অইয়ে। হদ্দে আজরাইলরে দেখিবো দে হনে? যার জান কবজ গরিবেল্লা আইস্যে, মাইয়াফুয়া অক, মরদফুয়া অক, যার জান্নান কবজ গরিবেল্লা আজরাইল আইস্যে, ইবা বলে আজরাইল দেখিবো, জান কবজ গরিবার আগে। কিন্তু আঁরা ঢাকদি বসি, আঁরা দেইখতাম ন। আঁরা যদি আজরাইল দেইখতাম দে অয়, উত্তর মিক্কা যাইয়ুম দে, জান মাইদ্দি, ফটিকছড়ি ফেলাই, ইয়া ফেলাই, বারন বাজাইয়ুম। আজরাইল দেখিলি। ওদে আজরাইল ইবা হনিকিয়র কাছে এত ভয়ানক চেহারা লইয়ারে আইবো দে, দেহনর উয়ারে উয়ারে বলে, আঁরা যেন সামনে আতিক্কা উগ্গা বাঘ ফরিলি, ও মা গরি চিক্কার মাইজ্জুম, গাল টাল মেলি ফেলি। এ আজরাইল দেখিলে এডিল্লা ভয়ে আ গরি বলে গাল মেলি ফেলিবো। তহন আজরাইল সুযোগ কি গরিবো? এদ্দুর লম্বা উগ্গা টেঁডা, এডে গালদি গলাই দিবো। নাভির গোড়া ফইজ্জন্ত আনি, এমন ভাবে গুডিবো দে, ডাইল গুডি দি যেডিল্লা, এডিল্লা গুডি ফেলিবো। এ নাভির গোড়ার মাঝে বলে 360 খান রগর জোড়া আছে। আঁরার শরীলত যেদিন রগ আছে, বেক্কিনর গোড়া অইলদে নাভি। ইন বেক্কিন ছিঁড়িয়েরে তন্ন তন্ন গরি ফেলিবো দে, রুহ ইয়ান যেন হনোডি লুকি থাই ন ফারে ফান। তারফর টান দিয়েরে যেত্তে টেঁডা লই ফেলিবো। গালদি বমি আইবো, গালদি বমি আইবো, নাকদি বমি আইবো, ফাখানা ফস্রাবর রাস্তা দি খাসারা বারিবো। আরে, আজরাইলে খসালি শরীর তছনছ গরি ফেলিবো। হদ্দে ভাই, ইন হারা? এডিল্লা গরিয়েরে গালদি বমি আইবো দে, নাকদি বমি আইবো দে। এই ইন হারা? হদ্দে ইন অইলদে বদকার। বদকার মাইনষর কাছে আজরাইল আইবো দে ভয়ানক চেহারা লই। আর হদুগুনর কাছে আজরাইল আইবো দে বলে, কি সুন্দর নুরানি চেহারা লইয়েরে, এত সুন্দর চেহারা। ইয়ান দেখতে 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 চোখ মেলি ফেলিবো দে। যত চার এত চাইতো মনে হদ্দে, এত চাইতো মনে হদ্দে, চোখ দুনু মেলতে মেলতে আর মেলিবার জাগা থাইকতো ন। তে আজরাইল আস্তে বলে জন্নতত্তুন উগ্গা ফুল লইয়া আইবো। ফুল ইবা চোগর উদ্দি এনগরি আঁডাইয়েরে নেতো গই, জান্নান বলে ফুলর ভুতর গরি যাইবো। এক্কেরে বেগ্গুনে ন। আঁরার হতা আছিল দে যে আজরাইলে চোগদি জান লই যাইবো গই দে ফুলর ভুতর গরি, ইন হন মানুষ? হদ্দে নেককার। ইন কি? তে নেককার হয় দে তো ইমানদাররে। ইমানদার মানে নেককার। নেককার। এই আজরাইল যহন আইয়্যে, চোগে দেখে, এইত্তুন বলে আখেরাত শুরু অইয়্যে। তইলে জান যাইবার সমত আঁরাত্তে ডর আছে না নাই? আমারে এক্কানা মাতো না ওয়া। কিন্তু আল্লাহ হদ্দে অলি আল্লাহত্তে ইন মধ্যে হনো ডর নাই। মরি গেলাম, গোসল গাসল গরাই, জানাজা ফরাই, কবরত দি ফেলিলু। এডে ফেরেস্তা দুয়া আইয়েরে সুয়াল গরিবো না ন গরিবো? ইন মধ্যে ফাস গইল্লে কিয়ামত ফইয্যন্ত ফাস। ইন মধ্যে ফেল গইল্লে কিয়ামত ফইয্যন্ত নাস। ঠিক না বেঠিক? এই ইন মধ্যে ফাস গইজ্জুম না ফেল গইজ্জুম? ই তো ডর আছে না নাই? কিন্তু আল্লাহ হদ্দে অলি আল্লাহত্তে হনো ডর নাই। আচ্ছা। এলা হাশরর মাঠত উইট্টুম। এডে বলে ফু মারিবো দে, এ ফুর মধ্যে ফানি অই যাইয়ুম। 40 দিন ফানির ভুতর থাইক্কুম। তবে আঁরাত্তে ইন ওঁশ থাইকতো ন। আঁরার শরীল ফানি অই যাইবো। আবার আল্লাহর কুদরতির শক্তি দি আঁরারে গোডা গরিবো দে। তো এডে ভয় আছে না নাই? যেত্তে হাশরর মাঠত উইট্টুম, এত্তে বলে সূর্য মাথার উঅরে আইয়েরে, বুড়া বুড়ি অলে হয় দে বারো সূর্যর তাপ। আসলে সূর্য হনো বারো ন, সূর্য উগ্গুয়া। এহনো 9 কোটি 13 লক্ষ মাইল দূরত্তুন তাপ দেদ্দে সূর্য ফিট দিয়েরে। এই সময় বলে তাপ দিবো দে মুখ দিয়েরে, মাথার উঅর দি আই বক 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 ইজিবো দে। মারি মা, ঘাম ফইত্তি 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 হানর লতি ফইয্যন্ত নিজর ঘামত নিজে ডুবি যাইয়ুম। শরীলর চারিওদি 70 বর্গ গজ ডুবি যাইয়ুম। এডে, এই এডে আঁরাত্তে ভয় আছে না নাই? হদ্দে আল্লাহর অলি অলত্তে এডে হনো ভয় নাই। মিজানর ফাল্লা যেত্তে টান দিবো, নেকি হতিন গইজ্জি, বদি হতিন গইজ্জি, মারে মা, ইয়েন্দি ফাস গইজ্জুম না ফেল গইজ্জুম, ভয় আছে না নাই? কিন্তু অলি আল্লাহ অলত্তে ইয়েন্দি হনো ভয় নাই। ইন বেগ্গিনর শেষে বেহেস্তি যেত্তে গেইয়্যে, এলা বেহেস্ত যাই ফরিবো দে জাহান্নামর ফিডর উদ্দি, ফুলসিরাত ইয়ান বলে 30,000 বছর রাস্তা, চুলত্তুনও চিউন, তলোয়ারত্তুনও ধার। কেনে যাইয়ুম, ভয় আছে না নাই? আল্লাহর অলি অলত্তে ইয়েন্দি হনো ভয় নাই। এতাল্লাই হদ্দে আলা, সাবধান, হুঁশিয়ার, ইন্না আউলিয়াল্লাহি লা খাউফুন আলাইহিম। নিশ্চয়, নিশ্চয় অলি আল্লাহ অলত্তে আখেরাতর মধ্যে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মধ্যে হনো সম্পদর লোভও নাই, হনো পেরেশানিও নাই। ফাইলে খাই, ন ফাইলে উয়াস থাই। হনো পেরেশানি নাই। এই আয়াতর তর্জুমান অইলদে এডিল্যা। তে এডিল্যা অলি আল্লাহ অলর ভিতরে যে হনো উগ্গুয়া প্রধান আছে না নাই? হদ্দে অলি আল্লাহ অলর প্রধান অইয়্যে দে হুজুরে গাউসে পাক সাইয়েদনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি সাইয়্যিদ লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহু, বেলায়েতর সম্রাট। ইবা দুনিয়াত আইয়েরে বেলায়েতর সম্রাট অইয়্যে দে ন। আল্লাহ ইবারে বানাইবার সমত রুহর জগতত বেলায়েতর সম্রাট বানাই ফেলাইয়্যে। কেনে? উগ্গুয়া হাদিস শরীফ হুনো। قالت عائشة الصديقة رضي الله تعالى عنها। আঁর মা আয়েশা সিদ্দিকা ফরমাদ্দে, উম্মাহাতুল মুমিনিন, আঁরার মা, মুমিন অলর মা, আল্লাহর নবীর বিবি বেগ্গুন মুমিন অলর মা। এতাল্লাই আদব গরি হঅন ফরিবো দে মা আয়েশা, মা খাদিজা, মা জাইনব বিনতে জাহাশ, মা সুফিয়া বিনতে হুইয়া, এইভাবে মা হঅন ফরিবো, মা, বেগ্গুনর মা, ইয়ান আদব, তাজিম। আল্লাহর রসুলর বিবি মা আয়েশা সিদ্দিকা হাদিস বয়ান গরেদ্দে, আল আরওয়াহু জুনুদুম মুজান্নাদা। আল্লাহ বলে রুহ বেগ্গুনরে একত্তরে সৃষ্টি গরি ফেলাইয়্যে, একত্তরে। আদম আলাইহিস সালাম বেগ্গুনর আগে, হদ্দে আদমর রুহ ন শুধু, কিয়ামত ফইয্যন্ত যেদ্দিগিন রুহ আইবো, অনরও গরদি, আঁরও গরদি, সদর সাবরও গরদি, যেদ্দিগিন রুহ দুনিয়াত আইবো, সমস্ত রুহ বেয়াক্কিন একসাথে তৈয়ার গরিয়েরে এক্কান জগতর মইধ্যে রাইক্কি, ইয়ানরে বুড়ো বুড়ি হয় দে রুহর জগত। কির জগত? এরে আরবিত হয় দে আলমে আরওয়াহ। রুহ, আলমে আরওয়াহ। রুহর জগত। রুহ বেয়াগ্গিন একসাথে সৃষ্টি গরিয়েরে এডে আল্লায় রাইক্কে দে, হদে এলোমেলো গরি ন রাকে। জুনুদুম মুজান্নাদা। জুনুদ শব্দর অর্থ জুনদুনর বহুবচন। মিলিটারি, পুলিশ, অর্থাৎ যিগুন ট্রেনিং দে, এগুনরে লস্কর হয়, লস্কর। জুনদুন, লস্কর। হদে, এই মিলিটারি অলে ট্রেনিং দে দে, পুলিশ অলে ট্রেনিং দে দে, আঁরা চাইয়ুম, ইতারা 1 ইঞ্চি বেশকম নাই। বুইজ্জা অইলে 1 ইঞ্চি বেশকম নাই। এডিল্লে সারিবদ্ধ গরি থিয়ে। হদে এডিল্লে রুহ বেয়াক্কিনরে সারিবদ্ধ গরি ফেলাইয়্যি। হদে তই এই নবী অলর রুহ, এই নবী অলর রুহ, এইন সিদ্দিক অলর রুহ, এইন শহীদ অলর রুহ, এইন খলিল অলর রুহ, এইন কুতুব অলর রুহ, আবদাল অলর রুহ, গৌস অলর রুহ, এইন আলেম অলর রুহ, হাফেজ অলর রুহ, আজি সাবর রুহ, সুই সাবর রুহ, সদর সাবর রুহ, এইভাবে রুহ বেয়াক্কিনরে কাতারবন্দি গরিয়েরে রাইক্কে আল্লাহর। বড় গরি হঅ, সুবহানাল্লাহ। তে বেয়াগ্গুন দেখের দে, আঁরার মসজিদর ইমাম সাব যেত্তে বেয়াগ্গুনর মাঝখান দি যাইয়েরে আগদি থিয়ে, ইমাম সাবর তার হনো কাতার নাই। ওবা, ইমাম সাবর তো কাতার আছে না? নাই। ইয়ান একা একা। ইবা ইমাম দে, এতল্লা ইবার পোস্ট আলিদা। হদে এই এডিল্লে ইমামতির পোস্টত এক্কান রুহ দেহা যার, বেয়াক্কুনর মাঝখান দি আগদি এক্কান রুহ দেহা যার, ইয়ানত্তু হনো কাতার নাই। রুহ ইয়ান বেয়াগ্গুনত্তুন বড়, ইয়ান দেখতে রুহ টানের, ইয়ানে রুহ টানের। তই আঁরা উগ্গোরে উগ্গো হইদ্দে ভাই চলো, এত সুন্দর রুহ মুবারক ইয়ান কার, ফরিচয় গরি আইগই। যেত্তে বলে যাইয়েরে ফরিচয় গইজ্জে, এডিল্লা গরি মোলাকাত অইয়্যে, তহন ফরিচয় অই ফাইলে দে সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নবী আখেরুজ জামানর রুহ মুবারক। সুবহানাল্লাহ। ফরিচয় গরি ফেলি। ইয়ান আঁর নুরুন নবীর রুহ মুবারক। হদে এডিল্লা কাতারত্তুন নেলি, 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 নেলি যারা যাইয়েরে ফরিচয় গইজ্জে, এডে আঁর নবীর লই। হাদিস শরীফ মেশকাতত আছে, ওমা তাআরাফা মিনহা ইখতালাফা। এডে যারা এডিল্লা ফরিচয় গরি ফেলাইয়্যে, ইতারাত্তু দুনিয়াত আইলে, ইতারাত্তু মহব্বত বাড়ি যাইবো গই। নবী, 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 নবী গরিবো। নবী হইলেও গম লাইবো, রসুল হইলেও গম লাইবো। ওরে, দরুদ শরীফ হইলেও গম লাইবো, মিলাদ শরীফ হইলেও গম লাইবো, নবীর নাম সুন্দিত হইলেও গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী হইলেও গম লাইবো, জানাজার ফরে মোনাজাত ফোয়া লাইবো, চাইর দিন্না চালিশা গম লাইবো, ছায়া লুডি গম লাইবো, কবর তলকিন গম লাইবো, কবর জিয়ারত গম লাইবো, ইন বেয়াগ্গিন গম লাগিব দে, হাত্তে জানো নি? অর্ডার দে, আসমানি জগৎ সাজাই ফেলা। আসমানি জগৎ সাজাই ফেলাইবো। জগৎ সাজাইয়েরে নবী অলরে আসমানর দুয়ারে দুয়ারে স্টেজ গরি দিবো। এবেলা ও জিবরিল বেহেস্তত যা, এত্তুন বোরাক লবি, এত্তুন পোশাক লবি, যাইয়েরে আঁর বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে পোশাক ফিনাবি, পোশাক ফিনাইয়েরে আঁর বন্ধুরে বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে ইমামতি, নবী অলর আগদি ইমামতি গরাবি। ইন বেয়াগ্গিন শেষ অইলে আসমানি জগতত লইয়া আবি। আস্তে আস্তে যিয়ানদি আইলি বোরাক আর আইস্তো ন, যিয়ানদি আইলি জিবরিল আর আইস্তো ন। ইত্তুন আল্লায় উগ্গা রফরফ ফাটাইবো, আঁরে নিবাল্লাই খোদার আরশত। ওয়াই তোঁয়ারে ওয়াদা দিলাম দে, যেডে জিবরিল যাইতো ন, যেডে বোরাক যাইতো ন, এডে যে রফরফ যাইবো দে, ওই রফরফর পোস্ট ইয়ান আঁই খোদারে হইয়ুম দে, তুঁই আব্দুল কাদেররে দিবাল্লাই। তুঁই এদিন রফরফ বনিবে, তুঁই আঁরে লইয়েরে খোদার আরশত যাইবে। আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর বেলায়েতর চোখ দিয়েরে খোদা দেখাইয়ুম। এদিন তুঁই আঁর লয় উঁয়ারাত থাইবে। এবেলা খুশি না? হদ্দে হুজুর, আষ্ট কাতার ফিছে যাইতে হইলেও যাইয়ুম। এই পজিশন আঁই যদি ফাইদ্দে অই, খোদা চাইবাল্লাই যাইবাল্লাই অনর উঁয়ারে, আঁই আষ্ট কাতার ফিছে যাইতে হইলে আর পেরেশান অইতাম না। সুবহানাল্লাহ না? আইয়ো কি হইতাম চাইলাম, আবাজান খেয়াল গরো, ঠিক আঁর নবী বলে, আঁর রসুল এবেলা দুনিয়াত আইয়নর ফরে, আইজো গাউছে পাক রুহর জগতত দুনিয়াত আইয়নর ফরে, আঁর রসুল যেদিন্নে মেরাজ শরীফত যার, এদিন্নে ওই রফরফর ইয়ত যেত্তে ফুঁইছ্যি, লম্বা ওয়াকিয়া, রফরফর ফিডির উঅর বইস্যি, আস্তে গরি রফরফে মিক্কে যার গই দি, ক্ষমতা, পাওয়ার হদিক্কিন। হদ্দে এব্বারে মাতবল নাই। হুজুরে হদ্দে, রফরফ ইবে এডিল্যা টানা টানের কো, হডে যার কি হইতে ন ফারি, ডর না লাগের, গুরু গুরু, ডর না লাগের। এন হইতে নবীয়ে আতিক্কা বলে উগ্গা ডাক দিয়ে, উদনু মিন্নি, উদনু মিন্নি। আওয়াজ ইবে বলে সিদ্দিক আকবরর। কিরে, কিরে? আঁর সিদ্দিক আকবর হত্তুন এডে? সিদ্দিক আকবরর কণ্ঠ উইন্যা মাত্তর বলে নবীত্তে ডর ফাই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আসলে এডে সিদ্দিক আকবর গেইয়ে দে ন। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে, ভালোবাসতে বাসতে আল্লায় সিদ্দিকরে ভালোবাসি ফেলাইয়ে দে। সিদ্দিক আকবরর কণ্ঠ খোদার কুদরতর কণ্ঠ বনি গেইয়ে দে। যারা নবীরে ভালোবাসে, আল্লাহ ইবারে ভালোবাসে। রফরফ ইবে যার গই, নবীত্তে ডর ভাঙ্গি, সিদ্দিক আকবরর আওয়াজ উইন্যে দে। এনে বলে যাতে যাতে এন এক্কান সুন্দর স্টেজর গোড়াত গেইয়ে দে, স্টেজ ইয়ান সুন্দর দে, চোখ দিলে চোখ থাকে, চোখ হনো মিক্কা ন লরে। ইয়ান আল্লাহ মাহবুব নবী আইবো দে, আসল মাঝে স্টেজ সাজাইয়ে দে, স্টেজ, বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গরো, হদ্দে ইয়ান দি যেত্তে ফুঁইছ্যে গই, রফরফ ইবে আস্তে গরি গর্দান উয়া তলদি বাজাই দিয়ে। হদ্দে কিয়া? হদ্দে এই স্টেজ ইয়ান তো আঁল্লাই ন, আঁর মুনিবুল্লাই, আঁর মুনিব উডিবো দে ইয়ানত আঁই কেন উইট্যুম? অবু বেয়াদবি অইবো, আঁই উইট্যাম ন। সুবহানাল্লাহ হঅ না। গাউছে পাকর শিক্ষা লঅ। স্টেজ ইয়ান আঁর মুনিবুল্লাই, ইয়ান আঁল্লাই ন, আঁই উইট্যাম ন রে। আঁই তলদি গর্দানা বাজাই দিম। স্টেজর তলে বলে আস্তে গরি গর্দানা বাজাই দি। আঁর রসুল বলে এক্কান কদম স্টেজর রাইক্যে, আর এক্কান কদম আইজো গাউছে পাকর গর্দন শরীফর উঅর আছে, অর্থাৎ রফরফর গর্দন শরীফর উঅর আছে। এন সমত রসুল ওই পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাই ফেলাই আতিক্কে ডাক দিয়ে দে, উঅরত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। ও বন্ধু, আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবাল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے সরকার হযরত, ইবে কি নিয়ামত আছিল আঁরাল্লাই দেইক্কো নি? আল্লাহর পেয়ারা রসুলে হন্নান দি ফুঁছিলে, হডিল্যা শান বয়ান গরিবো। ইয়ান সরকার আলা হযরত বয়ান গরি ফেলি। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی۔ সুবহানাল্লাহ। খোদা, আচ্ছা খোদা, আঁরা জুতা লই আইতে হইতে লাইগ্গুন দে। তো সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফারত গেইল, অনে উগ্গা গেটগেটি দিলে। فاخلع نعليك يا موسى, ও মুসা, জুতা খুয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা। এন্দু এত মাজারর যাইলে উগ্গা সালাম দে, ঠিক না বেঠিক? ওয়াবি অলে মাজার ভাঙ্গে দে ন? চিটাগাঙত ভাঙ্গিছে। অ বইন ফুত, লাল সুতা কারে হয় দে ইবি? ইকে হুজুর তোরা বেগ্গুন ওয়াবি দিয়ে ভাঙ্গো, তো চাই এডে ভাঙ্গ। চাই এডে যাইয়েরে শাহ মোহসেন অলিয়েরে কিনা হামলা গইত্তো? হুঁরি হুঁরি গলাই ফেলাইবো। শিরিকির ফতোয়া দইন অলি হডে গেল? ওয়া, নবীরে নূর কইলে শিরিক অয়? ইন্ডিয়াত্তুন আইস্যে দে নুরানি জর্দা খাইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গইজ্জে যাতে শিরিক ন? কিরে ওয়া, গাল ইয়ান লাল কা অইয়ে? হদে নুরানি জর্দা খাই দে জর্দা। নুরানি। আতাশ টুয়ো গুঁড়ো দিয়েরে টইন এক্কান ছাই দিয়ে, ইয়ান কি? হদে ইয়ান নুরানি মাদ্রাসা। বাইনচোতর ভাইয়ুর। টইনর গাছ যদি নূর অয়, ইন্ডিয়াত্তুন হদুন আদা ফাতা আইস্যে দে যদি নূর অয়, নবী নূর ন? হত্তর কমবখত বালা দেখো নাই। ওয়াবি অলে জীবনত কইবো না। কইয়ে না কোনোদিন? খালি কইবো দে, নামাজ ফরো, রোজা রাখো, পয়সা করি ঢিলা গরো। ইন ছাড়া ইন কোনোদিন কইতো ন ওয়াবি। ইন কইলে মাইনষর মরার রুহ জিন্দা অয়। কি কইতাম চাইর? তাও তো অনরা মাঝে মধ্যে ইন মাইয়াফোয়া ঘরর দুয়ার আনি বউ বানো। ফুসার লইলে হদে আঁই তৈয়ব শাহ হুজুরর শাগরিদ, আঁই আলী শাহ রব শাহ হুজুরর শাগরিদ, আঁই ফল্লার শাগরিদ, আঁই মাইজভান্ডারর শাগরিদ। আত্মীয়তা গরে দে ওয়াবির লই। বাছি বুঝি খাইয়ো। নইলে কলমা আইস্তো ন গালদি। গু আইবো গু, দলা দলা গু আইবো। কলমা আইস্তো ন। বাছি বুঝি খাইয়ো। ওবা, মুসলমানর ডুলাইবে, বাছি বুঝি লঅ ন ফরিবো। খালত দিয়ো। ওবা, চা থাইলে গুরো গুরো দুয়ো তিন এনে কিনে খাবো। বানাই বানাই দিতো হইবে দে, মারে মা, কদ্দুর বয়স অইয়ে, একিনে একিনে চা খাবো। ওবা, হতা খেয়াল গইজ্জো। ওয়াবি অল তো এডে গেড়ি বছরত খাইল ফাইজ্জো। এনো বিরিশ দুয়ো দুই মিক্কেতে নাইলে এক্কুরে। ডুস খাইলে হত্তা, হুন্ন থাইবো, হুন্ন যাইবো। ঠিক না বেঠিক? এক্কুরে নন বাজ্যে বুঝি তে না হুন্ন সরস, হুন্ন নিরস। নার গুরাত্তুন লত এক্কুরে। এই যারা নুরুন নবীর লই ফরিচয় গইজ্জে, রুহর জগতত, ইতারা দুনিয়াত আইলে নবী মার্কা অইবো, নবীর ফক্কা বেগ্গিন ভালা লাগে। আর হদুন বলুয়া খাতারর মাঝে গাইট্টে গরি থিয়ে লই। ন যার, ফরিচয় গরি ফেলাই ন যার, গাইট্টে গরে। তা হাদিস শরীফে হদ্দে, وما تناكر منها। হাদিস ইবা রেওয়ায়েত গইজ্জে দে হযরত মা আয়েশা ওয়া। যিবা মাইয়াফোয়া অলর মাঝে 1 নম্বর রাবি। সম্মিলিত মেধা তালিকার 2 নম্বর রাবি। মাইয়াফোয়া মরদফোয়ার ভিতরে 2 নম্বর। সাইয়েদিনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা 1 নম্বর। আর মাইয়াফোয়া অলর ভিতরে 1 নম্বর মুহাদ্দিস, রাবি হাদিস, আর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা। হদে, وما تناكر منها। যারা গাইট্টে গইজ্জে, খাতার ভিতরত্তুন ন যায়, খাতারত্তুন নেলি ন যায়, গাইট্টে গইজ্জে। হদে اختلف, ইতারা দুনিয়াত আইলে এখতেলাফ গরিবো। মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ সালাম হডে ফাইলে, পীর মুর্শিদ হডে ফাইলে, ওরস ফাতিহা হডে ফাইলে, চাইরদিনা চালিশা হডে ফাইলে, সাইয়ালুডি হডে ফাইলে, এ হডে ফাইলে, হডে ফাইলে, হতে হতে দুনিয়াও সুন্দর, ফরিচয়র পর্ব শেষ। ফরিচয় ফুরইয়ে। রুহ হুজুর উগ্গান আছে। হঠাৎ গরি আরেক্কান রুহ আইয়েরে বলে, এই স্পিকার দুনুয়া যেডিল্যা, এডিল্যা বরাবর গরি থিয়ে এনে। ইতারা বেগ্গুন খাতারত আছে। হদে কিরে, কিরে? এতক্ষণ রুহ দেইক্কিলাম দে এক্কান। ইয়া দেখি দে দুইয়ান। চাইর অইয়ে। চাইরে আগর রুহ মোবারক ইয়ান ইতারা চিনের। ইয়ানে নোয়া যিয়ান আইয়েরে থিয়ে ডাগদি, ইয়ানর ফিছদি ইয়ান দি ধরিয়েরে এক খাতার, দুই খাতার, তিন খাতার, চাইর খাতার ফিছে নামাই দিল। ইয়ান আবার আইয়েরে ডাগদি থিয়ে। ইভাবে তিনবার নামাই, তিনবার আইয়েরে থিয়ে। হদে ওয়া কিরে, তোঁয়ারে আঁই তিনবার দর নামাই দিলাম, চাইর খাতার ফিছে, তুঁই বারবার আঁর ঢাকদি আইয়েরে থিয়া অদে কিল্লাই? এত্তে বলে আত দুনুয়ান জোর গরি, জবান ছুডি গেইয়ে, সৈয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ। হুজুর, আঁই ইচ্ছা গরি অনর ফাশদি থিয়াই দি ন। বেয়াদবির নিয়তে অনর ফাশদি থিয়াই দি ন। লামকানর খোদা আঁরে অর্ডার গইজ্জে যে অনর ফাশদি আইয়েরে, অনর লয় বাজিয়েরে থিয়াইবাল্লাই। তইলে রুহর জগতত হুজুর গাউসে পাক ইবা নবীরে চিনে না ন চিনে? তাইলে এডে আদব গইজ্জে না ন গরে? তে আদব গরনর হারনে নবী বলে ডোঁয়া মেলি দি হদে আইয়ো, আঁর সিনার লয় এক্কিনি বাজো। তোঁয়াত্তে ক্ষমতা আছে আঁর ঢাকদি থিয়াইবাল্লাই। কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমাম অলি আল্লাহর, আর আঁই নবী অলর ইমাম। সুতরাং দুনুয়া ইমামরে আজিয়া কোটি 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 রুহর জগতরে ফরিচয় গরাই দিবাল্লাই খোদায় আঁর ঢাকদি আইয়েরে তোঁয়ারে থিয়া গইত্তো হইয়ে দে। হদে বা, আঁই তোঁয়ারে নামাই দিয়ি দে, এডে এক্কান হেকমত আছে। হদে হুজুর, কি হেকমত? হদে বা, তইলে উনো, আঁই হইতি থাকি, আঁই দুনিয়াত যাইয়ুম। এই চঅ, রুহর জগতত থাকতে দুনিয়াত কিরবি নবী হই ফেলার। সুবহানাল্লাহ হঅ না। আচ্ছা, যিবা রুহর জগতত থাকতে দুনিয়ার হতা হইত ফারে, ইবা দুনিয়াত আইয়েরে কবরর হতা হইত ন ফারে? হদে বা, আঁই দুনিয়াত যাইয়ুম। দেইক্কুম দে বেগ্গুন খোদার বিরুদ্ধে, যে খোদায় এত সুন্দর শরীর দিয়ে, চোখ দিয়ে, হান দিয়ে, জিব্বা দিয়ে, এত সুন্দর এক্কান বডি দিয়ে, ওই খোদারে বেগ্গুন ভুলি গেইয়ে গই। কে গাছ পূজা গরিবো, কে বাঁশ পূজা গরিবো, কে ফাত্তর পূজা গরিবো, কে সূর্য পূজা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হঅর, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা পূজা গরিবো। তখন আঁই সাহস গরি একজন নামি যাইয়ুম দে মাঢত, উগ্গুয়া খোদার ফরিচয় দিবাল্লাই। ফরিচয় দেতে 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 আঁরে বউত নির্যাতন গরিবো। আঁরে নামাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়া জাম গরি দিবো। আঁরে ফিছদিত্তুন ফাত্তর মারিবো। ডঁর ডঁর গাত গরি এডে কেডা দিয়েরিবো। ওরে আঁই যুদ্ধর ময়দানত গেলে ফেডর ভুকে ফাত্তর বাইন্দুম। এডিল্লা হষ্ট স্বীকার গইত্তে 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 আঁর 63 বছর হায়াত আঁই দুনিয়াত থাইক্কুম। এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে। আঁই মক্কা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মদিনা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা, ওরে আঁই বেগ্গিন মুসলমানর দখলত দি ফেলাইয়ুম, মুজদালিফা বেগ্গিন মুসলমানর দখলত দিয়ুম, সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দি, 63 বছর হায়াত অইলে আঁই আস্তে গরি দুনিয়াত্তুন ফর্দা অই যাইয়ুম। সুবহানাল্লাহ। রুহর জগতত থাকতে দুনিয়ার বেগ্গিন নবী হই ফেলাইত ফারে। বড় গরি হঅ সুবহানাল্লাহ। হদে আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, তখন 30 বছর ফইজ্জন্ত ইসলাম বড় সুন্দর চলিবো। আঁই যেভাবে দি আইস্যি, এইভাবে ইসলাম সুন্দর চলিবো 30 বছর। সিদ্দিক আকবরর জমানা, ফারুক আজমর জমানা, ওসমান জিন্নুরাইনর জমানা, মাওলা আলী শেরে খোদার জমানা ফইজ্জন্ত সুন্দর ইসলাম চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, গুনে ধরিবো। গুনে যেন গাছরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্লা ইসলামরে বেরামে ধরিয়েরে ইসলামরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। এনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন আরা গরি বারি যিবো গই, মদিনা শরীফত্তুন আরা গরি বারি যিবো গই, বারিয়েরে ইরাকর জমিনত যাইবো, ইরাকর গলি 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 গিয়ে আঁডিবো দে, এন উগ্গা ব্যক্তি হনো ফাইয়ুম না। আঁরা আঁট্টু হাই ফরি যাইবার টাইম অইয়ে দে, আঁরা ইসলাম আঁট্টু হাই জমিনত ফরি যাইবার টাইম অইয়ে দে। এ দুরুদ আঁরারে আবার তুলি দিবার লাই, আঁরারে আবার জিন্দা গরি দিবার লাই উগ্গা মানুষ ফাইয়ুম না। যেত্তে বলে তোয়াইবো, তোয়াতে তোয়াতে আতিক্কা গিলান শহরর মইধ্যে, ওরে রমজান শরীফর ফইল্লার রাতিয়া, আঁর খোদায় তোঁয়ারে আবু মুসা সালে জঙ্গির ঘরদি, উম্মুল খায়র ফাতেমার ঘরদি, রমজানর ফইল্লার তারিখত তোঁয়ারে গিলান শহরত যেত্তে ফাটাই দিবো, তুঁই বলে যাই মাত্তর এ মার দুধ হাইয়েরে রোজা রাখি দিবা দে, আজইন্নে আবার মার দুধ দিয়েরে ইফতার গরিবা। এডিল্লে 30 দিন 30 রোজা মার দুধ দি রাখিবা, মার দুধ হাইয়েরে সেহরি অইবো দে মার দুধ, ইফতার গরিবা দে মার দুধ দি। তোঁয়ার এই 30 দিনর জিন্দা কেরামত দেখি মানুষ আশ্চর্য অইবো দে, লেদা বাছা কেনে রোজা ফালন গরে, মার দুধ হাইয়েরে সেহরি, মার দুধ দিয়েরে ইফতার। তোঁয়ার এই জিন্দা কেরামত দেখি লক্ষ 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 ইহুদি নাসারা মুসলমান অই যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। তার মানে তুঁই দুনিয়াত যনর ফোঁয়ারে ফোঁয়ারে ইসলাম জিন্দা অই যাইবো গই। মরি গেইয়ে দে ইসলাম ইন কি অই যাইবো গই? এতাল্লাই আঁই তোঁয়ার নাম দিয়ুম দে মহিউদ্দিন। তোঁয়ার নাম দিয়ুম দে কি? মহিউদ্দিন। আর এডে রুহর জগতত তোঁয়ার নাম অইয়ে দে মহিউদ্দিন। আর দুনিয়ার মইধ্যে গেলে তোঁয়ার নাম অইবো দে আব্দুল কাদের। দুনিয়াত গেলে তোঁয়ার নাম কি অইবো? আর এডে এই জগতর মইধ্যে তুঁই মহিউদ্দিন। বড় গরি হঅ সুবহানাল্লাহ। ইন বড় আধ্যাত্মিক জগতর হতা। ইন এক্কানা কিতাব তোয়াইলে ফাইতা ন। ইন হউগ্গা কিতাবর এক্কানত গরি, অলি আল্লার নজর অইলে ইন বেগ্গিন গোছাইত ফারে দে, নইলে সহজে গোছাইত ন ফারে। তই বা, আঁই তোঁয়ারে তাল্লাই চাইর হাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে যাইতাম গই দে বা। চাইর হাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে দুনিয়াত যাইতাম গই দে বা। সুবহানাল্লাহ। আচ্ছা হুজুর, আঁই মানি লই। আঁর দ্বারা ইসলাম জিন্দা অইবো। হদ্দে, আঁই মানি লই হুজুর। তো ইসলাম আঁর দ্বারা জিন্দা অইলে ইসলামর ফায়দা অইবো। হদ্দে, হুজুর, আঁর কি ফায়দা অইবো? আঁই তো কি সুন্দর এক্কান পজিশন ফাই। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নুরুন নবীর ফাশে এক্কান জাগা ফাই। হুজুর, আঁই এদ্দুর ফিছে গেলে গই, আর হত জাগা ইয়ান ফাইয়ুম? অনে আঁরে ওয়াদা দিয়ো, আর হনো সমত এডিল্লা ঢাকদি আনিবা বুলি ওয়াদা দিয়ো। তইলে আঁই চাইর হাতার ন, প্রয়োজনে আষ্ট হাতার ফিছেদি যাইয়ুম। বড় গরি হঅ সুবহান। অলি আল্লাহ অলে খুশি খুশি লই ফেলিজ্জে নি বেক্কে। হদ্দে বা তইলে শুনো, এন এক্কান নিরঞ্জন জাগাত আঁই যাইয়ুম দে, এডে শুধু তোঁয়ারে নিয়ুম দে, এডে আর কিয়ারে নিতাম ন। হুজুর, জাগা ইয়ানর নাম হঅ। হদ্দে আঁই যেত্তে দুনিয়াত যাইয়ুম, আঁই ইসলাম প্রচার গইত্তে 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 আঁরে মারিবো দে, আঁরে রক্তাক্ত গরি দিবো, মক্কাবাসী অলে হষ্ট দিবো। আঁই শেষ প্রান্তে মক্কা ছাড়িয়েরে তাইফর জমিনত যাইয়ুম, ইসলাম প্রচার গরিবার লাই। এডে আঁরে মারিয়েরে বেহুঁশ গরি দিবো, রক্তাক্ত গরি দিবো। তাইফর জমিনত্তুন মাইরধর হাইয়েরে গভীর রাতি আই যাইয়ুম। আইয়েরে বন্ধু বান্ধব থাকিবো দুই চাইরজন, ইতারারে আঁই ঘর দুয়ারে যাইতো গই হইয়ুম, তোঁয়ারা ঘরত যঅ গই, আঁই হডে যাইয়ুম? আঁই ঘর উজু চাইলেও আঁধার, বাআদি চাইলেও আঁধার। আঁর ঘরদি আঁর বিবি খদিজা দুনিয়াত্তুন গেইয়ে গই। আঁই ঘর উজু চাই ন ফারির, বাআদি গেলে আঁর চাচা আবু তালেব গেইয়ে গই, বাআদি চাই ন ফারির। সুতরাং আঁই আজিয়া আল্লার ঘরর চৌঠ ধরিয়েরে, আল্লার ঘরর লয় আঁর গাল্লান বাজাই দিয়েরে, বেড়ায় বেড়ায় হাইন্দুম দে। আল্লাহ, তুই আঁর হদিক্কিন ফরীক্ষা লবি হঅ। তোর ফরীক্ষা বেক্কিন দিবার লাই রাজি আছি। বড় গরি হঅ, সুবহানাল্লাহ। যহন আঁই আল্লার ঘর ধরিয়েরে হাইন্দুম, এই যে আজি সাব অলে আল্লার ঘরত চৌঠ তার দে, ইয়ান সুন্নতে রসুল। মেরাজর রাতিয়া বলে নবী তার দিয়েরে হাইন্দিল। এই আল্লার ঘরত চৌঠ তার দিয়েরে হান্দে। হদ্দে যেত্তে আল্লার ঘরত চৌঠ ধরি হাইন্দুম, আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। দেইখ্যো নি, রুহর জগতত থাই নবী বেয়াগ্গিন হই ফেলার। আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লাহ তহন জিবরিলরে ডাক দি হইবো দে, জিবরিল, যা, আসমানি জগৎ সাজাই ফেলা। আল্লাহ হদ্দে, অলি আল্লাহত্তে হনো ভয় নাই। চাই। ইন্না আউলিয়া আল্লাহ, আবার আলা হইয়া গলি। হুঁশিয়ার, সাবধান, খবরদার। এন হই, আবার উগ্গা হরফে তাকিদ। ইন্না আউলিয়া আল্লাহ, নিশ্চয় আল্লাহর অলি অল ইতারা, লা খাউফুন আলাইহিম ফিল আখিরাতি। তফসিরর মধ্যে উগ্গা শব্দ বাড়াই। ইয়ান তফসিরর মধ্যে বাড়াই, তারা কোরআন শরীফ বাড়াই ন ফারে। হদ্দে আখিরাতর মধ্যে অলি আল্লাহত্তে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মধ্যে অলি আল্লাহত্তে হনো পেরেশানি নাই। চন, আঁরাত্তে দুনিয়ার মধ্যে পেরেশানি মুক্ত হনো কেউ নাই। আছে না যে? অইছে ন মাতে। একজন, যে হনো কেউ এক্কান এক্কান পেরেশানি আছে না নাই? সাধারণ হদ্দে হুজুর, বেচাকিনি একবারে কমি গেইয়ে। ইয়ানো কি পেরেশানি ন নে? পেরেশানি মুক্ত দুনিয়াত হনো কেউ নাই। আখিরাতর মধ্যে অলি আল্লাহত্তে ভয় নাই, কিন্তু আঁরাত্তে গাঁঠি গাঁঠি ভয় আছে না নাই? যেন আখিরাত কারে হয়? আখিরাত হয় দে, যে সমত মউতর বিছানাত আজরাইল আই যাগই। তে আজরাইলরে যদি চোগে দেখি ফেলাই দে অয়, হদ্দে ইত্তুন আখিরাত শুরু অইয়ে। হদ্দে আজরাইলরে দেখিবো দে হনে? যার জান কবজ গরিবেল্লা আইস্যে, মাইয়াফুয়া অক, মরদফুয়া অক, যার জান্নান কবজ গরিবেল্লা আজরাইল আইস্যে, ইবা বলে আজরাইল দেখিবো, জান কবজ গরিবার আগে। কিন্তু আঁরা ঢাকদি বসি, আঁরা দেইখতাম ন। আঁরা যদি আজরাইল দেইখতাম দে অয়, উত্তর মিক্কা যাইয়ুম দে, জান মাইদ্দি, ফটিকছড়ি ফেলাই, ইয়া ফেলাই, বারন বাজাইয়ুম। আজরাইল দেখিলি। ওদে আজরাইল ইবা হনিকিয়র কাছে এত ভয়ানক চেহারা লইয়ারে আইবো দে, দেহনর উয়ারে উয়ারে বলে, আঁরা যেন সামনে আতিক্কা উগ্গা বাঘ ফরিলি, ও মা গরি চিক্কার মাইজ্জুম, গাল টাল মেলি ফেলাইয়ুম। এ আজরাইল দেখিলে এডিল্লা ভয়ে আ গরি বলে গাল মেলি ফেলাইবো। তহন আজরাইলে সুযোগ কি গরিবো? এদ্দুর লম্বা উগ্গা টেঁডা, এডে গালদি গলাই দিবো। নাভির গোড়া ফইজ্জন্ত আনি, এমন ভাবে গুডিবো দে, ডাইল গুডি দি যেডিল্লা, এডিল্লা গুডি ফেলাইবো। এ নাভির গোড়ার মাঝে বলে 360 কান রগর জোড়া আছে। আঁরার শরীলত যেদিন রগ আছে, বেক্কিনর গোড়া অইলদে নাভি। ইন বেক্কিন ছিঁড়িয়েরে তন্ন তন্ন গরি ফেলাইবো দে, রুহ ইয়ান যেন হনোডি লুকি থাই ন ফারে ফান। তারফর টান দিয়েরে যেত্তে টেঁডা লই ফেলাইবো, গালদি বমি আইবো, গালদি বমি আইবো, নাকদি বমি আইবো, ফাখানা ফস্রাবর রাস্তা দি খাসরা বারিবো। আরে, আজরাইলে খসালি শরীররে তছনছ গরি ফেলাইবো। হদ্দে ভাই, ইন হারা? এডিল্লা গরিয়েরে গালদি বমি আইবো দে, নাকদি বমি আইবো দে। এই ইন হারা? হদ্দে ইন অইলদে বদকার। বদকার মাইনষর কাছে আজরাইল আইবো দে ভয়ানক চেহারা লই। আর হদুগুনর কাছে আজরাইল আইবো দে বলে, কি সুন্দর নুরানি চেহারা লইয়েরে, এত সুন্দর চেহারা। ইয়ান দেখতে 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 চোখ মেলি ফেলাইবো দে। যত চার এত চাইতো মনে হদ্দে, এত চাইতো মনে হদ্দে, চোখ দুনু মেলতে মেলতে আর মেলিবার জাগা থাইকতো ন। তে আজরাইল আস্তে বলে জন্নতত্তুন উগ্গা ফুল লইয়া আইবো। ফুল ইবা চোগর উদ্দি এনগরি আঁডাইয়েরে নেতো গই, জান্নান বলে ফুলর ভুতর গলি যাইবো। এক্কেরে বেগ্গুনে ন। আঁরার হতা আছিল দে যে আজরাইলে চোগদি জান লই যাইবো গই দে ফুলর ভুতর গরি, ইন হন মানুষ? হদ্দে নেককার। ইন কি? তে নেককার হয় দে তো ইমানদাররে। ইমানদার মানে নেককার। নেককার। এই আজরাইল যহন আইয়্যে, চোগত দেখে, এইত্তুন বলে আখেরাত শুরু অইয়্যে। তইলে জান যাইবার সমত আঁরাত্তে ডর আছে না নাই? হামাক্কানা মাতো না ওয়া। কিন্তু আল্লাহ হদ্দে অলি আল্লাহ অক্কলত্তে ইন মইধ্যে হনো ডর নাই। মরি গেলাম, গোসল গাসল গরাই, জানাজা ফরাই, কবরত দি ফেলিলাম। এডে ফেরেস্তা দুয়া আইয়েরে সুয়াল গরিবো না ন গরিবো? ইন মাঝে ফাস গইল্লে কিয়ামত ফইয্যন্ত ফাস। ইন মাঝে ফেল গইল্লে কিয়ামত ফইয্যন্ত নাস। ঠিক না বেঠিক? এই ইন মাঝে ফাস গইজ্জুম না ফেল গইজ্জুম? ই তো ডর আছে না নাই? কিন্তু আল্লাহ হদ্দে অলি আল্লাহত্তে হনো ডর নাই। আচ্ছা। এলা হাশরর মাঠত উইট্টুম। এডে বলে ফু মারিবো দে, এ ফুর মইধ্যে ফানি অই যাইয়ুম। 40 দিন ফানির ভুতর থাইক্কুম। তবে আঁরাত্তে ইন ওঁশ থাইকতো ন। আঁরার শরীল ফানি অই যাইবো। আবার আল্লাহর কুদরতির শক্তি দি আঁরারে কুড়া গরিবো দে। তে এডে ভয় আছে না নাই? যেত্তে হাশরর মাঠত উইট্টুম, এত্তে বলে সূর্য মাথার উঅরে আইয়েরে, বুড়া বুড়ি অক্কলে হয় দে বারো সূর্যর তাপ। আসলে সূর্য হনো বারো ন, সূর্য উগ্গো। এহনো 9 কোটি 13 লক্ষ মাইল দূরত্তুন তাপ দেদ্দে সূর্য ফিট দিয়েরে। এই সমত বলে তাপ দিবো দে মুখ দিয়েরে, মাথার উদ্দি আই বক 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 ইজিবো দে। মারি মা, ঘাম ফইত্তি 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 হানর লতি ফইয্যন্ত নিজর ঘামত নিজে ডুবি যাইয়ুম। শরীলর চারিওদি 70 বর্গ গজ ডুবি যাইয়ুম। এডে, এই এডে আঁরাত্তে ভয় আছে না নাই? হদ্দে আল্লাহর অলি অক্কলত্তে এডে হনো ভয় নাই। মিজানর ফাল্লা যেত্তে টান দিবো, নেকি হতিন গইজ্জি, বদি হতিন গইজ্জি, মারে মা, ইয়েন্দি ফাস গইজ্জুম না ফেল গইজ্জুম, ভয় আছে না নাই? কিন্তু অলি আল্লাহ অক্কলত্তে ইয়েন্দি হনো ভয় নাই। ইন বেগ্গিনর শেষে বেহেস্তি যেত্তে গেইয়্যে, এলা বেহেস্ত যাই ফরিবো দে জাহান্নামর ফিডর উদ্দি, ফুলসিরাত ইয়ান বলে 30,000 বছর রাস্তা, চুলত্তুনও চিউন, তলোয়ারত্তুনও ধার। কেনে যাইয়ুম, ভয় আছে না নাই? আল্লাহর অলি অক্কলত্তে ইয়েন্দি হনো ভয় নাই। এতাল্লাই হদ্দে আলা, সাবধান, হুঁশিয়ার, ইন্না আউলিয়াল্লাহি লা খাউফুন আলাইহিম। নিশ্চয়, নিশ্চয় অলি আল্লাহ অক্কলত্তে আখেরাতর মইধ্যে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মইধ্যে হনো সম্পদর লোভও নাই, হনো পেরেশানিও নাই। ফাইলে খাই, ন ফাইলে উয়াস থাই। হনো পেরেশানি নাই। এই আয়াতর তর্জুমান অইলদে এডিল্যা। তে এডিল্যা অলি আল্লাহ অলর ভিতরে যে হনো উগ্গো প্রধান আছে না নাই? হদ্দে অলি আল্লাহ অলর প্রধান অইয়্যে দে হুজুরে গাউসে পাক সাইয়েদনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি সাইয়্যিদ লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহু, বেলায়েতর সম্রাট। ইবা দুনিয়াত আইয়েরে বেলায়েতর সম্রাট অইয়্যে দে ন। আল্লাহ ইবারে বানাইবার সমত রুহর জগতত বেলায়েতর সম্রাট বানাই ফেলাইয়্যে। কেনে? উগ্গা হাদিস শরীফ হুনো। قالت عائشة الصديقة رضي الله تعالى عنها। আঁর মা আয়েশা সিদ্দিকা ফরমাদ্দে, উম্মাহাতুল মুমিনিন, আঁরার মা, মুমিন অলর মা, আল্লাহর নবীর বিবি বেগ্গুন মুমিন অলর মা। এতল্লা আদব গরি হঅন ফরিবো দে মা আয়েশা, মা খাদিজা, মা জাইনব বিনতে জাহাশ, মা সুফিয়া বিনতে হুইয়া। এইভাবে মা হঅন ফরিবো, মা, বেগ্গুনর মা, ইয়ান আদব, তাজিম। আল্লাহর রসুলর বিবি মা আয়েশা সিদ্দিকা হাদিস বয়ান গরেদ্দে, আল আরওয়াহু জুনুদুম মুজান্নাদা। আল্লাহ বলে রুহ বেগ্গুনরে একত্তরে সৃষ্টি গরি ফেলাইয়্যে, একত্তরে। আদম আলাইহিস সালাম বেগ্গুনর আগে, বেগ্গুনর আগে হদ্দে আদমর রুহ ন শুধু, কিয়ামত ফইয্যন্ত যেদ্দিগিন রুহ আইবো, অনর ঘরদি, আঁর ঘরদি, সদর সাবর ঘরদি, যেদিগ্গিন রুহ দুনিয়াত আইবো, সমস্ত রুহ বেয়াগ্গিন একসাথে তৈয়ার গরিয়েরে এক্কান জগতর মইধ্যে রাইক্যি, ইয়ানরে বুড়ো বুড়ি হয় দে রুহর জগত। কির জগত? এরে আরবিত হয় দে আলমে আরওয়াহ। রুহ, আলমে আরওয়াহ। রুহর জগত, রুহ বেয়াগ্গিন একসাথে সৃষ্টি গরিয়েরে এডে আল্লায় রাইক্যে দে, হয় দে এলোমেলো গরি ন রাকে, জুনুদুম মুজান্নাদা। জুনুদ শব্দর অর্থ জুনদুনর বহুবচন, মিলিটারি, পুলিশ, অর্থাৎ যিগুন ট্রেনিং দে, এগুনরে লস্কর হয়, লস্কর, জুনদুন, লস্কর। হয় দে, এই মিলিটারি অলে ট্রেনিং দে দে, পুলিশ অলে ট্রেনিং দে দে, আঁরা চাইয়ুম, ইতারা 1 ইঞ্চি বেশকম নাই। বুইজ্জা অইলেও 1 ইঞ্চি বেশকম নাই। এডিল্যা সারিবদ্ধ গরি থিয়ায়। হয় দে এডিল্যা রুহ বেয়াগ্গিনরে সারিবদ্ধ গরি ফেলাইয়্যি। হয় দে তই এইন নবী অলর রুহ, এইন নবী অলর রুহ, এইন সিদ্দিক অলর রুহ, এইন শহীদ অলর রুহ, এইন খলিল অলর রুহ, এইন কুতুব অলর রুহ, আবদাল অলর রুহ, গৌস অলর রুহ, এইন আলেম অলর রুহ, হাফেজ অলর রুহ, আজি সাবর রুহ, সুই সাবর রুহ, সদর সাবর রুহ। এইভাবে রুহ বেয়াগ্গিনরে কাতারবন্দি গরিয়েরে রাইক্যে আল্লাহর। বড় গরি হঅ, সুবহানাল্লাহ। তে বেয়াগ্গুন দেখের দে, আঁরার মসজিদর ইমাম সাব যেত্তে বেয়াগ্গুনর মাঝখান দি যাইয়েরে আগদি থিয়ে, ইমাম সাবত্তে আর হনো কাতার নাই। ওবা, ইমাম সাবত্তে কাতার আছে না? নাই। ইয়ান একা একা। ইবা ইমাম দে, এতল্লা ইবার পোস্ট আলিদা। হয় দে এই এডিল্যা ইমামতির পোস্টত এক্কান রুহ দেহা যার, বেয়াগ্গুনর মাঝখান দি আগদি এক্কান রুহ দেহা যার, ইয়ানত্তে হনো কাতার নাই। রুহ ইয়ান বেয়াগ্গুনত্তুন বড়, ইয়ান দেখতে রুহ টানের, ইয়ানে রুহ টানের। তই আঁরা উগ্গোরে উগ্গো হইদ্দে ভাই চলো, এত সুন্দর রুহ মুবারক ইয়ান কার, ফরিচয় গরি আইগই। যেত্তে বলে যাইয়েরে ফরিচয় গইজ্জে, এডিল্যা গরি মোলাকাত অইয়্যে, তহন ফরিচয় অই ফাইবেলেই দে সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নবী আখেরুজ জামানর রুহ মুবারক। সুবহানাল্লাহ। ফরিচয় গরি ফেলি। ইয়ান আঁর নুরুন নবীর রুহ মুবারক। হয় দে এডিল্যা কাতারত্তুন নেলি, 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 নেলি যারা যাইয়েরে ফরিচয় গইজ্জে, এডে আঁর নবীর লই। হাদিস শরীফ মেশকাতত আছে, ওমা তাআরাফা মিনহা ইখতালাফা। এডে যারা এডিল্যা ফরিচয় গরি ফেলাইয়্যে, ইতারাত্তে দুনিয়াত আইলি, ইতারাত্তে মহব্বত বাড়ি যাইবো গই। নবী, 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 নবী গরিবো। নবী হইলেও গম লাইবো, রসুল হইলেও গম লাইবো। ওরে, ওরে, দরুদ শরীফ হইলেও গম লাইবো, মিলাদ শরীফ হইলেও গম লাইবো, নবীর নাম শুনতে হইলেও গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী হইলেও গম লাইবো, জানাজার ফরে মোনাজাত ফোয়া লাইবো, চাইর দিন্না চালিশা গম লাইবো, ছায়া লুডি গম লাইবো, কবর তলকিন গম লাইবো, কবর জিয়ারত গম লাইবো, ইন বেয়াগ্গিন গম লাগিব দে, হাত্তে জানো নি? অর্ডার দে, আসমানি জগৎ সাজাই ফেলা। আসমানি জগৎ সাজাই ফেলাইবো। জগৎ সাজাইয়েরে নবী অলরে আসমানর দুয়ারে দুয়ারে স্টেজ গরি দিবো। এবেলা ও জিবরিল বেহেস্ত যা, এত্তুন বোরাক লবি, এত্তুন পোশাক লবি, যাইয়েরে আঁর বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে পোশাক ফিনাবি, পোশাক ফিনাইয়েরে আঁর বন্ধুরে বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে ইমামতি, নবী অলর আগদি ইমামতি গরাবি। ইন বেয়াগ্গিন শেষ অইলে আসমানি জগতত লইয়া আবি। আস্তে আস্তে যিয়ানদি আইলি বোরাক আর আইস্তো ন, যিয়ানদি আইলি জিবরিল আর আইস্তো ন। ইত্তুন আল্লায় উগ্গা রফরফ ফাটাইবো, আঁরে নিবাল্লাই খোদার আরশত। ওয়াই তোঁয়ারে ওয়াদা দিলাম দে, যেডে জিবরিল যাইতো ন, যেডে বোরাক যাইতো ন, এডে যে রফরফ যাইবো দে, ওই রফরফর পোস্ট ইয়ান আঁই খোদারে হইয়ুম দে, তুঁই আব্দুল কাদেররে দিবাল্লাই। তুঁই এদিন রফরফ বনিবে, তুঁই আঁরে লইয়েরে খোদার আরশত যাইবা। আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর বেলায়েতর চোখ দিয়েরে খোদা দেখাইয়ুম। এদিন তুঁই আঁর লয় উঁয়ারত থাইবা। এবেলা খুশি অইবো না? হদ্দে হুজুর, আষ্ট কাতার ফিছে যাইতে হইলেও যাইয়ুম। এই পজিশন আঁই যদি ফাইদ্দে অই, খোদা চাইবাল্লাই যাইবাল্লাই অনর উঁয়ারে, আঁই আষ্ট কাতার ফিছে যাইতে হইলে আর ফেরেশান অইতাম না। সুবহানাল্লাহ না? আইয়ো, হইতাম চাইলাম, আবাজান খেয়াল গরো, ঠিক আঁর নবী বলে, আঁর রসুল, এবেলা দুনিয়াত আইয়নর ফরে, আইজো গাউছে পাক রুহর জগতত দুনিয়াত আইয়নর ফরে, আঁর রসুল যেদিন্নে মেরাজ শরীফত যার, এদিন্নে ওই রফরফর ইয়ত যেত্তে ফুঁইছ্যি, লম্বা ওয়াকিয়া, রফরফর ফিডির উঅর বইস্যি, আস্তে গরি রফরফে মিক্কে যার গই দি, ক্ষমতা, পাওয়ার হদিক্কিন। হদ্দে এব্বারে মাত বললাই। হুজুরে হদ্দে, রফরফ ইবে এডিল্যা টানা টানের কো, হডে যার গই হইতে ন ফারি, ডরানা লাগের, গুরু গুরু, ডরানা লাগের। এন হইতে নবীয়ে আতিক্কা বলে উগ্গা ডাক দিয়ে, উদনু মিন্নি, উদনু মিন্নি। আওয়াজ ইবে বলে সিদ্দিক আকবরর। কিরে, কিরে? আঁর সিদ্দিক আকবর হত্তুন এডে? সিদ্দিক আকবরর কণ্ঠ উইন্যি মাত্তর বলে নবীত্তে ডর ফাই গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। আসলে এডে সিদ্দিক আকবর গেইয়ে দে ন। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে, ভালোবাসতে বাসতে আল্লায় সিদ্দিকরে ভালোবাসি ফেলাইয়ে দে। সিদ্দিক আকবরর কণ্ঠ খোদার কুদরতর কণ্ঠ বনি গেইয়ে দে। যারা নবীরে ভালোবাসে, আল্লাহ ইবারে ভালোবাসে। রফরফ ইবে যার গই, নবীত্তে ডর ভাঙ্গি, সিদ্দিক আকবরর আওয়াজ উইন্যে দে। এনে বলে যাতে যাতে এন এক্কান সুন্দর স্টেজর গুরাত গেইয়ে দে, স্টেজ ইয়ান সুন্দর দে, চোখ দিলে চোখ থাকে, চোখ হনো মিক্কা ন লরে। ইয়ান আল্লাহ, মাহবুব নবী আইবো দে, আসল মাঝে স্টেজ সাজাইয়ে দে, স্টেজ, বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গরো, হদ্দে ইয়ান দি যেত্তে ফুঁইছ্যে গই, রফরফ ইবে আস্তে গরি গর্দানা উঅর তলদি বাজাই দিয়ে। হদ্দে কিয়া? হদ্দে এই স্টেজ ইয়ান তো আঁল্লাই ন, আঁর মুনিবুল্লাই, আঁর মুনিব উডিবো দে ইয়ানত আঁই কেন উইট্যুম? অবু বেয়াদবি অইবো, আঁই উইট্যাম ন। সুবহানাল্লাহ হঅ না। গাউছে পাকর শিক্ষা লঅ। স্টেজ ইয়ান আঁর মুনিবুল্লাই, ইয়ান আঁল্লাই ন। আঁই উইট্যাম ন রে। আঁই তলদি গর্দানা বাজাই দিম। স্টেজর তলে বলে আস্তে গরি গর্দানা বাজাই দি। আঁর রসুল বলে এক্কান কদম স্টেজর রাইক্যি, আর এক্কান কদম আইজো গাউছে পাকর গর্দন শরীফর উঅর আছে, অর্থাৎ রফরফর গর্দন শরীফর উঅর আছে। এন সমত রসুল ওই পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাই ফেলাই আতিক্কে ডাক দিয়ে দে, উঅরত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। ও বন্ধু, আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবাল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے بالا۔ সরকার হযরত, ইবে কি নিয়ামত আছিল আঁরাল্লাই দেইক্কো নি? আল্লাহর পেয়ারা রসুলে হন্নান দি ফুঁছিলে, হডিল্যা শান বয়ান গরিবো। ইয়ান সরকার আলা হযরত বয়ান গরি ফেলি। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی۔ সুবহানাল্লাহ। খোদা, আচ্ছা খোদা, আঁরে জুতা লই আইতে হইতে লাইগ্গুন দে। তো সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফারত গেইল। অনে উগ্গা গেট গেড়ি দিলে। فاخلع نعليك يا موسى ও মুসা, জুতা খুয়াই ফেলো, ইয়ান ওয়াদি মুকাদ্দাসা।